ทำจิตใจ๋หื้อสงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ต๋ามสมควร ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ทั่วโลกนี้มีธรรมประจำที่ ว่าทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ทั้งนี้ญาติโยมหุ้นส่วนธรรมทั้งหลาย ดำเนินโดยอาตมาภาพสามเณรสมพงษ์จากวัดป่าแดง นั่งดำเนินรายการอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี ตาง FM 104.5 ของวัดฝายหินนั้น ผู้ก่อตั้ง ผู้บุกเบิก ก็มีท่านพระครูปริยัติยานุศาสน์ หรือว่าท่านอาจารย์ ด็อกเตอร์พระมหาไสว ผู้เมตตา ก่อตั้งยังรายการวิทยุ ยังสถานีวิทยุ FM 104.5 ของวัดฝายหิน อย่างนี้ญาติโยมตังหลาย ต้องขออนุโมทนากับครูบาอาจ๋ารย์ ตี้ได้เมตตากับอาตมาภาพ ได้หื้อโอกาสฝึก หื้อโอกาสหัด ในก๋านน้อมนำเอาน้อมนำกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟัง อย่างนี้เป็นประจำทุกวันพุธ เพราะฉะนั้นญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นได้สอนอาตมาภาพตั้งแต่อ้อนแต่ออก ตั้งแต่เริ่มมาบวชอยู่วัดป่าแดง เปิ้นบอกว่า อยู่วัดจะไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าหื้อญาติโยมฟังพ่อง ซึ่งอาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนมาโดยตลอด ญาติโยมตังหลาย พระสงฆ์องค์เณร โดยเฉพาะตั๋วอาตมาภาพเอง บ่มีหยังตี้จะตอบแตนน้ำจิตน้ำใจ๋ตี้ศรัทธาญาติโยมส่งข้าวป๋าอาหาร และครูบาอาจ๋ารย์ตี้คอยสั่งคอยสอน นอกจากธรรมะ ตี้เอามาอู้มาจ๋าหื้อญาติโยมฟัง บ่ได้มาสอน เอามาอู้หื้อญาติโยมฟัง อย่างน้อยๆ เป๋นเครื่องคลายเหงา ในยามโควิดแบบนี้ เวลานี้เป๋นเวลาตี้ใก้จะเตี้ยง ใก้กิ๋นข้าวน้ำข้าวตอนกั๋น โดยเฉพาะแม่บ้าน ป้อออกศรัทธาตังหลาย บ่ได้ไปตี้ไหนกั๋น ป๋าหื้อลูกหลานตานเต้าได้กิ๋น มันจะเยียะอย่างใด ง่อม ก็ลากโทรศัพท์มาเปิดฟัง ลากวิทยุมาเปิดฟัง ฟังไป ญาติโยมตังหลาย โดยเฉพาะสถานีวิทยุ FM 104.5 ของวัดฝายหิน ตลอด 24 ชั่วโมง โดยตี้บ่มีโฆษณา อาตมาภาพก็มานั่งอู้นั่งจ๋าญาติโยมตังหลายฟัง 1 ชั่วโมงโดยประมาณ นอกนั้นจะมีครูบาอาจ๋ารย์ หลวงปู่หลวงพ่อผู้มีความฮู้ เปิ้นมาอู้มาจ๋าญาติโยมฟัง ยเฉพาะตั๋วอาตมาภาพเองแล้ว ค่ำมา 4 โมงมาแลงจ๋นเถิง 2 ทุ่ม อาตมาก็ได้เอาเทปตี้บันทึกไว้ เปิดออนไลน์ ส่งหื้อญาติโยมฟัง ตางโทรศัพท์พ่อง โดยเฉพาะโทรศัพท์ ตางเมสเซนเจอร์ ตางเฟซบุ๊ก ตางไลน์ ตี้เป๋นเปื้อนกั๋น แต่ว่าถ้าเป๋นเปื้อนกั๋นอยู่ในไลน์นั้นก็ประมาณ 200 กว่าๆ บ่ได้มีนัก 200 กว่าๆ แล้วก็ยูทูบ ยูทูบนี่สำคัญ ญาติโยมตังหลาย พิมพ์เข้าไปว่า เณรน้อยสังเหลือง เฮาก็จะได้ปะกั๋นตลอด 24 ชั่วโมง อาตมาภาพส่งหื้อครูบาอาจ๋ารย์หลายๆ ต้านตวยกั๋น ตังตี้ฮู้จักและบ่ฮู้จักกั๋น ครูบาอาจ๋ารย์เปิ้นก็เมตต๋า กดไลก์กดแชร์หื้อ ต้องอนุโมทนากับครูบาอาจ๋ารย์ และหื้อกำแนะนำ กำสั่งสอน กำติกำชม ติเปื้อก่อ บ่ได้ติเปื้อทำลาย ตี้ส่งไปหื้อครูบาอาจ๋ารย์นั้นบ่ได้เปื้ออวดตั๋ว ส่งไปขอความคิดหัน ขอกำติชมจากครูบาอาจ๋ารย์ผู้ฮู้ อาตมาภาพนั่งอยู่ตี้วัดป่าแดง ส่งไปหื้อเปิ้น เพราะฉะนั้นญาติโยมตังหลายก็ขอความเมตต๋า ติกั๋นได้ อู้กั๋นได้ ติเปื้อก่อ บ่ได้ติเปื้อทำลาย ก็วันนี้ก็แหมวันนึ่งตี้มานั่งอู้มานั่งจ๋าหื้อญาติโยมฟัง ก็เอาเต้าตี้กึ๊ดได้ อาตมานะกึ๊ดหยังได้ก็จะอู้อย่างนั้น ญาติโยมตังหลาย บ่ค่อยจะมีอะหยังนักหนาปะปาน เพราะฉะนั้นญาติโยมฟังแล้ว ก็ขอความเมตต๋าจากครูบาอาจ๋ารย์ จากศรัทธาญาติโยมตวย ญาติโยม คนเฮา มันมีอานิสงส์อยู่อย่างนึ่ง ตี้เฮาฟังแล้ว ฟังธรรมะแล้ว เฮาก็จะได้อานิสงส์เหมือนกั๋น ญาติโยมตังหลาย หื้อมันสะดวกในก๋านฟัง ทำอารมณ์เย็นๆ เหมือนกับก๋านก่อสร้าง จะไปฟังมัน สิ่งเหล่านี้บ่ได้เกิดขึ้นด้วยหยัง มันเกิดขึ้นด้วยธรรมะ ซึ่งเป๋นหลักกำสอนในทางพุทธศาสนา ตี้เฮาจะกระทำ ตี้เฮาจะปฏิบัติได้ เผยแผ่กับญาติโยม อย่างน้อยๆ ญาติโยมก็ดี ตั๋วอาตมาก็ดี ก็จะได้อานิสงส์ในก๋านเผยแผ่ธรรมะหื้อมีนักขึ้น ถ้าเฮากระทำกั๋นอยู่แล้ว ก็เกิดประโยชน์เรื่อยไป ดีกว่าอย่างอื่น สิ่งอื่น อันนั้นมันจืดมันจ๋างได้ง่าย แต่ธรรมะบ่ฮู้จักจืดจักจ๋าง ถ้าด้วยอาหาร ถ้าเป๋นอาหาร เปิ้นฮ้องว่าเป๋นอาหารตี้กิ๋นแล้วบ่เบื่อ ญาติโยมตังหลาย ธรรมะขององค์พระสัมมาสัมพุทธเจ้า จรรโลงเผยแผ่มานี้ 2,560 กว่าปี๋ ก็ยังเป๋นสัจธรรม ยังเป๋นรูปแบบของสัจธรรมอยู่ เพราะอะหยังบ่ดีเต้ากับธรรมะขององค์พระสัมมาสัมพุทธเจ้า อาหารตี้เฮากิ๋นเฮายังฮู้จักเบื่อ แต่ธรรมะของพระพุทธเจ้านั้นบ่เบื่อ อยู่ตี้ญาติโยมฟังแล้วจะนำไปประพฤติปฏิบัติกั๋นอย่างใด ญาติโยมก็ต้องกึ๊ดก่อยสักหน้อย แม้กระทั่งบทกลอนตี้บทนึ่งตี้อาตมาได้อู้เป๋นประจ๋ำทุกวัน ว่าถ้าโลกนี้มีธรรมประจำที่ ไม่ทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน แล้วก็แหมบทนึ่งตี้บอกว่า สังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป็นคนวิเศษต้องสร้างเหตุแห่งความดี อันนี้เอาของท่านพระครูสังฆบริหารธรรมนูญ ธรรมคุโณ เจ้าอาวาสวัดสันทรายหลวงมาอู้ ญาติโยมตังหลาย ยุคนี้สมัยนี้ คนเฮา เปิ้นตึงบอก ทรัพยากรในโลกนี้ มีปอสำหรับคนทั้งโลก แต่บ่ปอสำหรับคนโลภเพียงคนเดียว เพราะหยังญาติโยมตังหลาย หลายๆ สิ่งหลายๆ อย่างตี้เกิดขึ้น เกิดเรื่องขึ้นทุกเมื่อเช้าวัน นั่นคือคนเฮาบ่ค่อยมีศีลมีธรรม บ่ค่อยมีศีลมีธรรม บ่ค่อยมีธรรมะ มือใค่ยาว มือใค่ยาว สาวได้สาวเอา แต่บ่นึก เมื่อต๋ายไปแล้ว เอาไปหยังไปบ่ได้สักอย่าง แม้กระทั่งสตางค์บาท สตางค์ตี้เปิ้นเอาใส่ในปากไว้ ก็เอาไปบ่ได้ เพราะฉะนั้นฟังอาตมาภาพ หรือว่าฟังพระสงฆ์องค์เจ้า องค์เณรบาอาจ๋ารย์ ญาติโยมเข้าใจ๋ว่าบ่เบื่อ เหมือนอาหารบางประเภท เฮากิ๋นบ่อยๆ มันก็เบื่อ แต่บางประเภทบ่เบื่อ นอกจากร่างก๋ายผิดปกติ ธรรมะก็เป๋นอาหารในประเภทอาหารใจ๋ ประเภทตี้กิ๋นแล้วบ่เบื่อ แต่ถ้าหนังสือประเภทเริงรมย์ นวนิยาย อ่านจบเดียวมันก็หมดเรื่อง หมดเรื่อง แต่ถ้าหนังสือประเภทบางสิ่งบางอย่าง เฮาอ่านแล้วอ่านแหม อย่างเช่นธรรมะ อ่านแล้วอ่านแหม มันก็บ่เบื่อ เหมือนกั๋นญาติโยมตังหลาย เปรียบเทียบอาหารก๋านกิ๋นของคนเฮา อย่างเช่นแก๋งบ่าหนุน มันก็บ่เหมือนกั๋นญาติโยมตังหลาย อย่างเช่นลาบ ลาบจิ๊นควาย จิ๊นงัว จิ๊นหมู ต่างบ้านต่างจองบ่เหมือนกั๋นเนาะ มันบ่เหมือนกั๋น แก๋งบ่าหนุนก็บ่เหมือนกั๋น บางตี้บางแห่งใส่แผวอันถั่วเน่า แต่ตี้นี่บ่ใส่ มันลำกั๋นคนละอย่าง ญาติโยมตังหลาย วันนี้แหมวันนึ่ง ตี้จะอู้ญาติโยมฟัง แหมบ่กี่วัน ก็จะเข้าพรรษา เป๋นวันวิสาขะแล้ว วันตี้ 16 เดือนหน้านี่ก็จะเข้าพรรษาแล้ว เอ้ย เข้าพรรษาว่ะ วันวิสาขะแล้ว เพราะฉะนั้น อู้ญาติโยมฟัง รวมๆ กั๋น หลายๆ เรื่อง หลายๆ อย่าง หลายๆ ราวด้วยกั๋น ต้องอู้กั๋นฟัง บางคน พระพุทธเจ้าเปิ้นอู้ว่า พาลานะปะ พาลานะปะสังสันติ ทานัง คนพาลบ่เกยสรรเสริญก๋านหื้อ ถ้ามีก๋านหื้อ ก๋านแจกตี้ใด คนพาลหมั่นไส้ คนพาลหมั่นไส้ อย่างบ่กี่วันตี้ผ่านมา มีพระสงฆ์รูปนึ่ง จากตางสกลนครหรือว่าหยังนะ ภาคอีสานนี่นะ เปิ้นถูกหวย เปิ้นถูกหวย จ๋ำบ่ได้ว่าเต้าใดนะ ฮู้สึกว่าจะ 10 กว่าล้าน แจกศรัทธาญาติโยม หื้อลูกหลานต้านเต้า เอาไปถวายต๋ามวัดวาอารามต่างๆ เอาไปถวายทุนก๋านศึกษาหื้อพระสงฆ์องค์เจ้า ญาติโยมลองกึ๊ดลอง ก็ยังมีคนติคนว่าอยู่ ยังมีคนติคนว่า ธรรมดา ญาติโยมตังหลาย นินทากาเล นะ เปิ้นถึงบอกว่าคนพาลบ่ยินดีในก๋านหื้อ คนพาลบ่ยินดีในก๋านทำดีของใผๆ เพราะนิสัยมันต่ำนั่นเอง นิสัยมันต่ำนั่นเอง วันนี้ก็แหมวันนึ่ง ตี้มานั่งอู้นั่งจ๋าญาติโยมตังหลาย เป๋นวันตี้ 16 เป๋นวันหวยออก หลายคนก็ตั้งหน้าตั้งต๋ารอ เดือนนึ่งมีสองวัน วันตี้ 16 กับวันตี้ 1 นั่งตั้งหน้านั่งต๋ารอ เนี่ย ญาติโยมตังหลาย โอ้ อาตมาอ่านข่าว ผ่อตี้เปิ้น คนพาลตี้เปิ้นอู้กั๋น ก็บ่ค่อยสรรเสริญในก๋านมาทำความดีของใผ อ่านแล้วก็น่าเอ็นดูคนเขียน บ่ได้อู้หยังดอก ญาติโยมตังหลาย ฟ้ายังหื้อประโยชน์กับแผ่นดินอยู่ตลอดเวลา ฝุ่นมันมาทำหื้อความเสียหายหื้อกับฟ้า ฟ้าก็ยังทำหื้อประโยชน์แก่แผ่นดินอยู่ตลอดเวลา แต่ว่า อินดูคนเขียน อินดูคนเขียน เพราะฉะนั้นญาติโยมตังหลาย เอ้ย เป๋นหวัดเป๋นไอละ พอเถิงเวลามันเป๋นเอี้ย ญาติโยมตังหลาย ขออภัยตวย อี้ล้ำเหลือ ก็เดี๋ยวก็เป๋นหวัด เดี๋ยวก็เป๋นไอ ต้องขออภัยศรัทธาญาติโยมตังหลายตวย ตี้ฟังมาแล้วมันอาจจะขัดอกขัดใจ๋ คนเฮานั้นบ่กึ๊ด ถ้าเมื่อมีหลายสิ่งหลายอย่าง จะมีคนมาถาม ว่าถ้าเป๋นคนธรรมดาตี้บ่เกยผ่านก๋านฝึกฝน เปิ้นถามว่า สภาวะก่อนตี้จะก่ำลังจะจากโลกนี้ไป เป๋นอย่างใด และอะหยังจะเป๋นสิ่งตี้นำทางจิต นำทางแก่จิตใจ๋ได้ โอ้ ญาติโยมตังหลาย ก็อู้ได้ว่าถ้าเป๋นคนธรรมดาตี้บ่ได้ผ่านก๋านฝึกฝน พอถูกความทุกข์บีบคั้น ส่วนใหญ่แล้วจิตใจ๋ก็จะเร่าร้อน กระวนกระวาย ก็หลายวันตี้ผ่านมา อาตมามานั่งกึ๊ดทุกวัน ว่าตื่นเจ๊าขึ้นมา ยังมีลมหายใจ๋อยู่ ก็นับว่าใจ๋ดีใจ๋ละ ยังมีแรงมานั่งอู้นั่งจ๋าญาติโยม ก็ดีใจ๋ละ ทุกวันญาติโยมตังหลาย อาตมาฉันเพลเสร็จเรียบร้อย จะเดินรอบโบสถ์หนึ่งรอบสองรอบ พอมาแลงมาอาบน้ำอาบท่าสวดมนต์เสร็จ โบสถ์นี่จะมีสองรอบด้วยกั๋น ไม่ใช่ว่าสองรอบ มีสองขนาด คือขนาดแรกคือรอบโบสถ์ ขนาดตี้สองก็คือรอบตังลุ่มข้างถนน หลังจากสวดมนต์มาแลงเสร็จเรียบร้อย ก็เดินรอบโบสถ์ รอบล่าง รอบข้างล่าง รอบใก้ถนน ขอบถนน แหมหนึ่งรอบ หรือว่าสองรอบ เดินไปก็พิจารณาไป ผ่อใบไม้ใบตอก ผ่อหยังต่างๆ ตี้มันร่วงหล่นต๋ามกาลเวลาของมัน แต่ว่าบางครั้งได้เจอญาติโยม ตี้เดินสวนกั๋น หรือว่าขี่รถสวนกั๋น ก็ยิ้มหื้อกั๋น พยักหน้ากั๋น บางทีก็ได้สนทนากั๋นพ่อง บ่กี่วันตี้ผ่านมา ก็ต๋ายก็มี ก็มานึกก่อนว่า เอ๊ะ ในหมู่บ้านเฮา มีคนนอนรอป่วยติดเตียงอยู่ ก็บ่หันเปิ้นต๋าย แต่คนเตียวดุ้มๆ อยู่ นั่งรถอยู่ ต๋าย อันเนี้ยมันเป๋นของบ่แน่นอน ญาติโยมตังหลาย ก็อย่างตี้บอก อย่างตี้อู้ตะกี้ ว่าส่วนใหญ่แล้ว จิตตี้ใจ๋ตี้เฮาเร่าร้อนกระวนกระวาย ดวงจิตดวงสุดท้าย ก่อนตี้จะจากโลกนี้ไป ส่วนใหญ่นะ ส่วนใหญ่แล้วเนี่ยก็ยังติดข้องอยู่ เรื่องหยัง เรื่องห่วงหาอาลัยอาวรณ์ ห่วงลูกห่วงหลาน ห่วงทรัพย์สมบัติ ห่วงสิ่งต่างๆ นานา บางคนก็จิตใจ๋เศร้าโศกกั๋วต๋าย บางคนก็เกิดความกั๋ว ตั้งสติบ่ได้ก็มี ก็เป๋นธรรมดาของสัตว์โลก ญาติโยมตังหลาย ตี้สุดแล้วพระพุทธเจ้าเปิ้นอู้ว่า เมื่อจิตเศร้าหมอง ทุกขติอันเป๋นอันหวังได้ เมื่อจิตเศร้าหมอง ทุกขติเป๋นอันหวังได้ ดวงจิตดวงสุดท้าย ญาติโยมตังหลาย ก่อนจะจากโลกนี้ไป ถ้าขนาดในชีวิตธรรมดาของเฮา ยังทำจิตหื้อผ่องใสบ่ได้เลย ยังทำจิตใจ๋หื้อผ่องใสบ่ได้เลย จิตตี้เร่าร้อน กระวนกระวาย แล้วเวลาต๋ายจะทำจิตหื้อผ่องใสได้อย่างไร ยิ่งเวลาจะต๋าย ตุ๊กข์มันบีบคั้นนัก ชั่วขณะจิตเดียวเต้านั้นเอง ถ้าเฮาบ่ผ่านก๋านฝึกฝน บ่ผ่านก๋านฝึกฝน ถ้าเฮาบ่ผ่านก๋านฝึกฝนมาทั้งชีวิต อบรมตั๋วเก่าหื้อดีปอ จะวางใจ๋ได้ถูกช่วงก่อนต๋ายได้อย่างใด ญาติโยมตังหลายนี่ต้องผ่านก๋านฝึกฝน อบรมตั๋วเก่า ตี้พระพุทธเจ้าเปิ้นอู้ว่า เมื่อจิตผ่องใส สุคติ อันเป๋นอันหวังได้ ญาติโยมเอ๋ย คนเฮาฮักษาหยังก็ฮักษาได้ แต่ฮักษาจิตเนี่ย ฮักษาใจ๋เนี่ย หื้อมันตั้งมั่นนั่นเอง ก๋านปฏิบัติกั๋นแบบเนี้ย มีมิติภพภูมิ โลกเนี่ย โลกนี้โลกหน้า ทุกอย่าง ก็เกิดตี้จิตใจ๋ เกิดตี้ใจ๋ของเฮา ทุกอย่างเกิดตี้ใจ๋ ก็จบตี้ใจ๋ของเฮา ก๋านตี้ว่าหื้อนึกสิ่งดีๆ เป๋นเรื่องของปุถุชน ตี้ยังบ่ได้อบรมตั๋วเองในระดับกรรมฐาน ก็นึกเถิงบุญกุศลตี้ทำ อู้เถิงตอนนี้ ญาติโยมตังหลาย อาตมาก็มากึ๊ดได้นิทานชาดกเก่าๆ เรื่องนึ่ง นั่นก็คือ เปิ้นบอกว่าคนหาป๋าตกนรก คนหาป๋าตกนรกว่า คนหาป๋าได้ขึ้นสวรรค์ แต่คนนั่งฟังธรรมตกนรก กลับตาลปัตรกั๋น ญาติโยมตังหลาย คนหาป๋านั่งตกจ๋ำอยู่ นั่งตกจ๋ำอยู่ คนสิ สิ สิ เป๋นก๋างภาษาเนาะ แต่ว่าคนเฒ่าฟังธรรมอยู่ตี้วัดในวิหาร แต่กลับตกนรก มันแปลกอย่างไร ญาติโยมลองฟัง ต่างคนต่างออกบ้านออกจองไป วันนั้นมันเป๋นวันพระ เป๋นวันพระ ออกบ้านออกจองไป ฝนสิ สิ สิ เหีย ก๋างจ้องกั๋นไป มีคนเฒ่าคนนึ่งเอาจ๋ำไป คนเฒ่าคนนึ่งกำขันดอก อาหารก๋านกิ๋นไปวัด เปื้อไปฟังธรรม ต่างคนต่างไปเถิงตี้หมายเรียบร้อย ก็ต่างกั๋นมากึ๊ดว่า เอ๊ะ ป้าแก้วอยู่ในวัดฟังธรรม ถ้าเฮาได้ฟังธรรม ได้ไปทำบุญ มีโอกาสได้ไปทำบุญสุนตานกับเปิ้น คงจะดี ผิดกับป้าแก้ว ป้าจั๋นก็บอกว่า ป้าจั๋นนี่อยู่ในบุญว่าอย่างนี้ ตกจ๋ำ เปิ้นก็กึ๊ดอย่างนั้น ต่างคนต่างกึ๊ดสลับกั๋น ญาติโยมตังหลาย ว่าถ้าเฮาบ่ได้มาวัด เฮาไปตกจ๋ำ เฮาคงได้ป๋าไปกิ๋นไปแอบ มันต่างกั๋นนี่ ญาติโยมตังหลาย คนตี้นั่งตกจ๋ำอยู่ กึ๊ดเถิงในวัด คนอยู่ในวัด กึ๊ดเถิงนั่งตกจ๋ำ เพราะทุกครั้งไปด้วยกั๋น เพราะฉะนั้นญาติโยมเรา เถิงเวลาสุดท้าย วาระสุดท้ายของแต่ละคน พอฟังธรรมะ คนตี้ฟังธรรมะ ฟังตุ๊เจ้าเตสน์ธรรมตี้ในวิหาร กลับได้ขึ้นสวรรค์ แต่ว่าคนตี้อยู่ในวัด กึ๊ดเถิงในเรื่องของบาปของกรรม เพราะฉะนั้นแค่ใจ๋กึ๊ดแค่นั้นเอง ญาติโยมตังหลาย ยังบ่ได้กระทำเตื้อ ก็เป๋นบาปเป๋นกรรม ก็เป๋นบุญเป๋นกุศล อันก็ญาติโยมตังหลาย เพราะฉะนั้น คนเฮา แต่ถ้าเถิงจุดบีบคั้นจริงๆ จะนึกอะหยังบ่ออกได้ โดยเฉพาะคนตี้มีวิบากกรรม เขาบ่าหุ้มล้อมก่อนจะต๋าย คนตี้ทำกรรมหนักไว้ นึกอะหยังบ่ออกเลย เพราะฉะนั้นความสำคัญตี้สุดนั่นคือสตินั่นเอง สติสัมปชัญญะ ถ้าเฮามีสติ แม้ในช่วงเวลาตี้เฮาบีบคั้นตั๋วเก่าตี้สุด อันเนี้ยคือสิ่งตี้สำคัญตี้สุดแล้ว เมื่อมีสติสัมปชัญญะฮู้อยู่ ก็บ่จ๋ำเป๋นต้องทำอะหยังในขณะนั้นเลย เฮาก็สามารถละความอาลัยในโลกตึงหมดตึงมวล ละก๋านยึดมั่นถือมั่นตึงหมดตึงมวล อันเนี้ยมีโอกาสตี้จะขาดสะบั้นออกไปจากใจ๋ แต่ถ้ายังมีสิ่งตี้ติดข้องอยู่ ก็ไปต๋ามก๋ำลังของมันเอง ความมีสติเนี่ย ก็ไต่ระดับกั๋นไป ไต่ระดับกั๋นไป ต๋ามก๋ำลังของมัน ต๋ามก๋ำลังของเฮา เพราะฉะนั้นอู้ได้ว่า ถ้าต้องวางใจ๋อย่างใด บ่ต้องไปรอต๋าย แต่แล้วจะวางใจ๋อย่างใด ก็ซ้อมไว้ เถิงในปัจจุบัน อะหยังก็จ้างญาติโยมเต้าใด แค่ฮู้สึก สักแต่ว่าฮู้ สักแต่ว่าฮู้สึก บ่ติดข้องอยู่ บ่ยึดถืออะหยังอะหยัง ตึงหมดตึงมวล ก็เป๋นอย่างอั้น เพราะฉะนั้น คนเฮา เมื่อมีสติปัญญา เมื่อมีสติปัญญา บางคนบ่มีสติปัญญา บ่มีเหตุ บ่มีผล แม้จะเป๋นนักศึกษาก็จ้าง เฮียนบ่ฮู้เรื่อง ถ้าได้ปริญญา ได้ปริญญาไปก็บ่คงไป ก็ปริญญาไป ก็คงไปทำลายตั๋วเก่า ด้วยความฮู้ของตั๋ว เปรียบเสมือนต้นกล้วย ต๋ายกับปี๋ ต๋ายกับปี๋ ต๋ายกับปี๋กล้วยนี่ ต้นไผ่ ไม้ฮวก ไม้ไผ่ ไม้บง ก็ต๋ายเพราะขุยไผ่ เพราะฉะนั้นญาติโยมตังหลาย สองอย่างตี้บอก ต้นไม้ตี้สองอย่างตี้บอก พอออกหมด หน่วยออกผลแล้ว ก็ผลิ ก็ต๋ายไป แม้กระทั่งต้นไผ่ ต้นไม้ฮวก ไม้หยังต่างๆ พอออกขุยออกไผ่แล้ว ออกดอกแล้วมันเต๊อะ เหมือนกั๋น จักไข่ก็เหมือนกั๋น ถ้าออกดอกแล้วต๋ายแล้ว เปิ้นว่าปี๋จักไข่ออกดอก เปรียบเทียบหื้อญาติโยมฟัง คนเฮาถ้าทำลายตั๋วเก่าแล้ว มันต๋าย ไปบ่รอด ชีวิตก็บ่เจริญก้าวหน้า ถ้าเฮาไปประทุษร้ายต่อคนตี้บ่ประทุษร้ายตอบ ได้ฮับโต้ษทัณฑ์หลายสถาน เป๋นโต้ษทัณฑ์แฮงๆ ตังนั้น เช่นเป๋นบ้า มีโรคขนาดหนัก ฮักษาบ่ได้ บ่มีใผคบหาสมาคม เป๋นต้น เป๋นเรื่องเสียหาย แต่ว่า เพราะบ่เกยฟังธรรม บ่เกยเข้าใจ๋ใก้พระ แต่คบแต่คนชั่วคนฮ้าย มีมิจฉาทิฏฐิ เลยได้มีจิตใจ๋ตกต่ำไปเถิงขนาดนั้น อันนี้เป๋นคนประเภทตี้น่าเอ็นดู ญาติโยมตังหลาย อาตมาภาพได้อู้เอิ้นหื้อญาติโยมฟัง บ่ว่าในก๋านทำบุญสุนตานก็ดี เชิญชวนบอกบุญญาติโยมตังหลาย เอาธรรมะมาอู้หื้อญาติโยมฟัง ฟังได้สักเล็กสักน้อยก็ดี เปิดฟังก็ดี บ่เปิดฟังก็ดี ญาติโยมตังหลาย คนในโลกตี้เฮาควรน่าเอ็นดูตี้สุดก็คือคนตี้มีวิญญาณตกต่ำนี่เอง ถ้าจิตใจ๋ต่ำไป ต่ำไปสู่ความชั่ว ความร้าย เป๋นคนตี้น่าเอ็นดู เฮาจะหันได้อยู่ทุกเมื่อเช้าวัน ญาติโยมตังหลาย คนตี้ตกไปอยู่ตี้ แบบตี้บอกตี้อู้ ก็จะหันได้ มีข่าวหื้อเฮาหันตึงวัน เจียงใหม่ตะวาวันซืนนี้ก็มี เมายาบ้า เมากาว ก๋ำมีดดาบไล่ตี๋ไล่ฟันเปิ้น กว่าเปิ้นจะจับจะยับได้ สร้างความเดือดร้อนฮ้อนไหม้กับสังคม ยาบ้า ยาม้า ยาอี ยาเสพติดหยังต่างๆ เจ้าหน้าตี้บ้านเมืองจับยับไปขังคุกขังตะรางจ๋นบ่มีตี้จะใช้จะขับจะยับจะขังละ เพราะฉะนั้น ออกมาเกล็ดเต้กั๋น เป๋นผีบ้าซาหวด ฆ่าป้อฆ่าแม่ ฆ่าปี้ฆ่าน้อง หันก่อ ญาติโยมตังหลาย หันอยู่ทุกวัน ผ่อข่าวเต๊อะ ตึงวันจะมีอย่างน้อยๆ สามข่าว สามตี้ สามจังหวัด ในเรื่องของยาบ้า เป๋นคนบ้า คนว่าติดยาเสพติดอย่างต่างๆ เพราะฉะนั้นญาติโยมตังหลาย เป๋นอย่างตี้น่าเอ็นดู คนในโลกตี้เฮาควรจะสงสารตี้สุด อย่างตี้บอก ก็คือคนตี้วิญญาณตกต่ำนี่เอง ถ้าจิตใจ๋ต่ำไปสู่ความชั่วความร้าย เป๋นคนตี้น่าเอ็นดู คนเจ็บตางก๋ายยังบ่น่าเอ็นดูเต้าใด แต่คนเจ็บป่วยตางใจ๋เนี่ย น่าเอ็นดูตี้สุด น่าเอ็นดู ญาติโยมตังหลาย ลองไปผ่อเต๊อะ ต๋ามสวนปรุง หมู่บ้านสวนปรุง เฮาก็จะหันได้ เปิ้นฮ้องว่าคนวิกลจริต หรือไม่ก็เป๋นอะหยังก่อนะ เปิ้นว่าเป๋นคนตี้โรคซึมเศร้า บางทีเถิงกับฆ่าตั๋วต๋าย บางทีก็เถิงกับเข้าโฮงสุข โฮงหยูกโฮงยา โรงพยาบาลประสาทอย่างต่างๆ เป๋นโรคประสาท หมู่เนี่ย ญาติโยมตังหลาย เป๋นตี้น่าเอ็นดู คนเจ็บก๋ายยังบ่น่าเอ็นดูเต้าใด แต่คนวุ่นวาย วุ่นวายตางใจ๋ร่างก๋าย มาอยู่ในโรงพยาบาลอย่างแอ่ว ทำความรำคาญหื้อกับเปื้อนบ้านล้านถิ่น หื้อเกิดความตุ๊กข์ความเดือดร้อนหลายอันหลายอย่าง คนประเภทนี้น่าเอ็นดู ควรจะหื้อความจ้วยเหลือ บ่ฮู้จะฮู้จ้วยเหลืออย่างใดแล้ว ก๋านจ้วยเหลือก็คือว่าจ้วยแนะนำชักจูง หื้อเปิ้นเกิดความฮู้สึกผิดชอบชั่วดี หื้อกระทำสิ่งตี้ควรทำ หื้อละสิ่งตี้ควรละ หื้อตั้งต๋นไว้ชอบต๋ามหลักธรรมะตี้ก็นับว่าเป๋นก๋านจ้วยเหลือตี้ประเสริฐ ทำชีวิตหื้อเจริญก้าวหน้าต่อไป ญาติโยมตังหลายตี้เข้าสู่ธรรมะ มีลูกหลานตานเต้า ในระหว่างเนี้ย ต้องหมั่นเตือนลูกหลานไว้ อันตรายมีต่อไปข้างหน้า หื้อระวังเนื้อระวังตั๋ว อย่าแอ่วเที่ยวเต้ส่วนเสเฮฮาไปตี้บ่เหมาะบ่ควร อันตรายอาจจะเกิดขึ้นแก่ชีวิตของเฮาได้ ก็อย่างตี้เกยอู้ตึงวัน ญาติโยมตังหลาย 13 14 ผ่อหน้ากั๋นบ่ได้ก็บ่ได้แล้ว บ่าเดี่ยวนี้นะ จะเถิงกับฆ่ากั๋นต๋าย บีบแตรดังหน่อยก็บ่ได้ ก็ฆ่ากั๋นต๋าย หันอยู่ทุกเมื่อเช้าวัน ละอ่อน 13 14 ยกพวกตี๋กั๋น เพราะฉะนั้นญาติโยม เป๋นสิ่งตี้ควรระวัง ระมัดระวังไว้ อย่างน้อยๆ หื้ออยู่กับเหย้าเฝ้ากับเฮือน บ่จ๋ำเป๋นก็อย่าออกไปแอ่ว เพราะภัยมีรอบด้าน อย่างน้อยๆ อย่างบ่าเดี่ยวนี้ ออกบ้านก็ต้องสวมผ้าแมส ปิดปากปิดฮูดัง ต้องมีแอลกอฮอล์พก เพราะหยัง เพราะโรคโควิดมันนักหนาปะป้าน ต๋ายกั๋นบ่น้อยเลย ญาติโยมตังหลาย นอนโรงพยาบาลแหม โอ้ อะหยังสัพเพเหระ ยิ่งคนบ่ได้ฉีดวัคซีน ยิ่งร้ายใหญ่เลย ภัยมีรอบด้าน อันเนี้ยเป๋นเรื่องตี้น่ากึ๊ด เป๋นเรื่องตี้น่ากึ๊ดแหมอย่างนึ่ง ทีนี้เรื่องตี้ตั้งใจ๋จะอู้นะ ญาติโยมตังหลาย ปอจะเกิ่งชั่วโมง ปอเกิ่งชั่วโมงป๋ายแล้ว เรื่องตี้จะอู้กับญาติโยมฟังเนี่ย เกี่ยวกับก๋านกระทำความดี ความดีหยัง คือว่าในสมัยแต่ก่อน ญาติโยมตังหลาย คนอยากเป๋นเตวดากั๋นนัก ย้อนรอยถอยความ คนอยากจะเป๋นเตวดากั๋นนัก มาทำบุญสุนตานอะหยังก็อยากจะไปเกิดในสวรรค์ อยากจะไปเป๋นเตวดา เพราะเข้าใจ๋ว่าเตวดาเป๋นภพภูมิตี้เต๋มไปด้วยความสุขความสงบ บ่มีความวุ่นวาย บ่มีความเดือดร้อน แต่ความจริงนั้นหาได้เป๋นแบบนั้นไม่ เพราะเมื่อมีเกิดตี้ใดก็ต้องมีตุ๊กข์ตี้หั้น มีเกิดตี้ใดก็มีตุ๊กข์ตี้หั้น มีชาติมีภพในตี้ใดก็มีตุ๊กข์ตี้หั้น แต่ว่าเฮาบ่เข้าใจ๋ซึ่งในเรื่องอย่างนี้ เข้าใจ๋ว่าเป๋นมนุษย์เนี่ยแสนลำบาก เป๋นเตวดาคงจะสบาย มีเรื่องอู้กั๋นตลกตลก คือคุณโยมพรหม เพื่อนพรหมแดนเปิ้นอู้ เป๋นเตวดามันจะสบาย แจ้งมาก็ลากดวงอาทิตย์ แจ้งมาก็ลากดวงอาทิตย์ขึ้น พอค่ำลงมาก็จักลากพระจันทร์ขึ้น เป๋นแบบนั้นเนาะ เปิ้นว่านะ ตุ๊กข์เดือดร้อน สู้ตกนรกบ่ได้ จ้วยกั๋น คนในนรกจ้วยกั๋นทำมาหากิ๋น จ้วยกั๋นทำก๋านทำงาน เดี๋ยวก็เสร็จ เปิ้นอู้กั๋นตลกตลกแบบนี้ แต่ความจริงมันบ่ได้สะดวกสบายแบบนั้นไง คล้ายๆ กับคนตุ๊กข์ นึกว่าคนมั่งมี เปิ้นจะมีความสุขความสบาย มีอะหยังกิ๋นอะหยังใจ๊ สะดวกทุกสิ่งทุกอย่าง นึกก็เล่นๆ ญาติโยมตังหลาย คนตุ๊กข์กับคนรวย คนตุ๊กข์กับคนรวย อันใดตี้จะมีความสุขกว่ากั๋น หลายคนตอบว่าคนรวยมีความสุข คนตุ๊กข์บ่มีความสุข คนรวยนะ ญาติโยมตังหลาย ตื่นขึ้นมา บ่มีเวลา บ่ค่อยมีเวลาหลับ บ่ค่อยมีเวลานอน เพราะหยัง มุ่งแต่จะหาทรัพย์ มุ่งแต่จะหาทรัพย์ บางคนญาติโยมตังหลาย นอนเวลาบ่กี่ชั่วโมง แต่ละวันบ่กี่ชั่วโมง ต้องทำมาหากิ๋น ต้องทำมาเก็บหอมรอมริบ นอนเป๋นเวลานอน ตื่นเป๋นเวลาตื่น พอตื่นมา เอ๊ะ จะทำธุรกิจแบบนั้นแบบนี้ มันจะเจ๊งก่อ มันจะได้ขึ้นมาต่อ ได้กำไรนักก่อ ต่างกับคนตุ๊กข์ ญาติโยมตังหลาย หัวเถิงหมอนก็หลับ เจ๊ามาก็ว่ากั๋นใหม่ ต่างกั๋นเนาะ เจ๊าหัวมาก็ว่ากั๋นใหม่ มีเต้าใดก็กิ๋นเต้าอั้น แต่ว่าคนเข้าใจ๋ว่าสวรรค์ มีความสุข มีหยังกิ๋นไป สะดวกทุกอย่าง อันนั้นเป๋นเรื่องความสะดวก แต่ว่าอาจจะบ่สบายตางใจ๋ก็ได้ เพราะเรื่องจิตใจ๋มันเป๋นเรื่องภายใน ตี้บ่มีใผผ่อหันได้ เจ้าตั๋วอั้นตี้ฮู้ สภาพจิตใจ๋ของตั๋วเป๋นอย่างใด บ่ใจ้ว่า พอมีอะหยังสมบูรณ์พูนสุข แล้วหมดตุ๊กข์หมดฮ้อน ความตุ๊กข์ความเดือดร้อนย่อมเกิดขึ้นได้ เมื่อยังมีอวิชชาเข้าครอบงำจิตใจ๋เมื่อใด เฮาทำลายอวิชชาออกไปเหียได้ อันนั้นแหละ ความตุ๊กข์ก็จะหายไป ญาติโยมตังหลาย อย่างบ่าเดี่ยวเนี่ย เศรษฐีร้อยล้านพันล้าน ตี้มีธุรกิจในก๋านส่งออกส่งเข้า แม้กระทั่งปุ๋ยกับน้ำมันกับอย่างต่างๆ เดือดร้อนทำให้ไปทั่วโลก เพราะต่างประเทศเปิ้นเกิดสงครามกั๋น แม้กระทั่งบะหมี่กึ่งสำเร็จรูปก็ต้องขึ้นราคา ญาติโยมลองกึ๊ดก่อนเนาะ เพราะฉะนั้นคนเข้าใจ๋ว่าสวรรค์เป๋นยอดแห่งความสุข อย่างตี้อู้ มีความต้องก๋านทำบุญสุนทานอะหยังก็อธิษฐานขอหื้อเกิดเป๋นเตปะบุตรเตวดา จะได้มีความสุขความสบายต๋ามสมควรแก่ฐานะ เรื่องเทพบุตรเทวดานะ เทพบุตรเทวดาเนี่ย ความจริงก็เป๋นเรื่องเก่าเก่าแก่ เรื่องเก่าเรื่องแก่ ตี้มีมาก่อนพุทธศาสนา มีมาก่อนพุทธศาสนาของเฮาด้วยซ้ำไป เพราะในศาสนาฮินดู ญาติโยมตังหลาย อู้กั๋นหน้อย เป๋นศาสนาพราหมณ์นะ มีเรื่องเกี่ยวกั๋น เกี่ยวข้องกับเตวดานักหนาป๋าป้าน จ๋นเถิงยุคนี้สมัยนี้ หรือศาสนาพราหมณ์นั้นมีเรื่องเกี่ยวข้องกับเตวดานัก มีความสัมพันธ์กับมนุษย์อยู่ตลอดเวลา เปิ้นนับถือเทพเจ้าใหญ่พ่องน้อยพ่อง มีนักหนาป๋าป้าน ถ้าไปถามนักปราชญ์ศาสนาฮินดูแล้ว เปิ้นก็จะตอบว่า เตวดามีประมาณ 30 โกฏ บ่ใจ้น้อยๆ นะ นักกว่าพลเมืองไทยแหมด้วยซ้ำไป เปิ้นฮ้องว่าอยู่กั๋นนัก อุ่นหนาฝาคั่ง อยู่กั๋นอย่างแออัดยัดเยียด บางแห่งเปิ้นอู้ว่า ขนาดเข็มตกลงไป หลุดจากมือลงไปนะ อาจจะไปตกใส่หัวเตวดา ว่ามีนักขนาดนั้น อันนี้มีเป๋นเรื่องเล่า ไว้ก่อนพุทธศาสนาของเฮาด้วยซ้ำไป แต่ว่าเมื่อพระพุทธเจ้าของเฮาอุบัติขึ้นในโลก พระเจ้าได้อู้ธรรมะแล้วว่า พระองค์ได้สอนเฮาถือเตวดาในรูปบุคคล บุคคลสมมุติอย่างนั้น แต่หื้อถือ แต่หื้อถือคุณธรรมเป๋นเตวดา หื้อประพฤติดีประพฤติชอบแล้วก็จะได้เป๋นเตวดา เถิงได้บอกว่ามีเตวดา มีอยู่สามเหล่า คืออุบัติเทวดา หมายเถิงเทวดาเก่าๆ ตี้เปิ้นฮ้องกั๋นว่า ตี้เปิ้นเจื้อกั๋นว่า ทำความดีแล้วก็ไปเกิด ต๋ามตี้เฮาเจื้อกั๋นมาก่อน แล้วก็สมมุติยกย่องเป๋นเปรียบเสมือนเตวดา เช่น พระมหากษัตริย์ พระมหากษัตริย์อย่างเนี้ย พระราชา พระมหากษัตริย์อย่างเนี้ย เปิ้นฮ้องว่าเป๋นสมมุติเทวดา ในกำบาลีเวลาอู้เป๋นกับพระราชา เปิ้นใจ๊อาราปณะว่า สมมุติเทวดา สมมุติเทวดา ในภาษาบาลี ในกำของบาลี เวลาเปิ้นอู้กับพระราชาว่าอย่างนั้น เปิ้นบอกว่า ข้าแด่สมมุติเทพ เป๋นเตวดาโดยสมมุติ ส่วนเตวดาแหมหมู่นึ่ง เป๋นเตวดาแบบพุทธแท้ เปิ้นฮ้องวิสุทธิเตวดา หรือวิสุทธิเทพ หมายถึงบุคคลผู้มีใจ๋บริสุทธิ์ ปราศจากกิเลส คือพระอรหันต์นั่นเอง คือพระอรหันต์นั่นเอง พระอรหันต์ เป๋นพระพุทธเจ้าตี้ฮ้องว่าวิสุทธิเทวดา วิสุทธิเทวดาเกิดโดยธรรม เกิดจากธรรม ส่วนเตวดาอื่นนั้นเกิดโดยธรรมชาติ โดยชาติโดยก๋ำเนิด แต่วิสุทธิเทวดานั้นเกิดจากธรรมโดยแท้ คนใดประพฤติธรรมข้อตี้จะทำหื้อเกิดเป๋นเตวดา คนใดประพฤติธรรมข้อตี้จะทำหื้อเป๋นเตวดา เปิ้นฮ้องว่าผู้นั้นเป๋นเตวดา ผู้นั้นเป๋นเตวดา พระพุทธเจ้าเปิ้นอู้ เปลี่ยนตั๋วบุคคลสมมุติหื้อเป๋นธรรมะ ถ้าเฮาฮ้องกั๋นต๋ามภาษาธรรมะ เปิ้นฮ้องว่าปุคคลาธิษฐาน หมายเถิงก๋านอ้างตั๋วบุคคลเป๋นตั๋วอย่าง ธรรมาธิษฐาน อู้เถิงข้อปฏิบัติล้วนๆ บ่เกี่ยวด้วยตั๋วบุคคล เช่นว่าพระพรหม ถ้าอู้เป๋นบุคคลหมายเถิงพระพรหมสี่หน้า ตี้เปิ้นปั้นกั๋นไว้ต๋ามหน้าโรงแรมกั๋นอย่างกั๋น ต๋ามหน้าสถานตี้ต่างๆ นั่นเป๋นบุคคลสมมุติ ถ้าอู้เป๋นธรรมาธิษฐาน ก็หมายเถิงพรหมวิหารธรรม ได้แก่เมตต๋าปรารถนาความสุข ความเจริญแก่คนอื่น กรุณามีใจ๋สงสาร อยากจะจ้วยหื้อป๊นจากความตุ๊กข์ความเดือดร้อน มุทิตา คือก๋านพลอยยินดีในความดีความสุข ความเจริญของคนอื่น อุเบกขา หมายเถิงความวางเฉย ในเมื่อบ่สามารถจะบำเพ็ญธรรมสามข้อตี้อู้มานี้ คนใดตั้งอยู่ในธรรมสี่ประก๋านนี้ คนนั้นจื้อว่าเป๋นพรหม เป๋นพรหม ป้อแม่ ป้อแม่ตี้เปิ้นฮ้องว่าเป๋นพระพรหมของลูก เพราะมีคุณธรรมสี่อย่าง ตี้สมบูรณ์อยู่ในจิตใจ๋ ญาติโยมตังหลาย พระพุทธเจ้าเปลี่ยนจื้ออย่างอี้ เฮามานึกเถิงยุคนี้สมัยนี้ ญาติโยมตังหลาย หลวงพ่อ บ่กี่วันตี้ผ่านมา อาตมาได้ผ่อข่าว ใผบ่ฮู้เอาละอ่อนมาขว้าง ห่อถุงพลาสติก ห่อถุงห่อผ้าหยังไปขว้าง คนไปปะเข้าใส่ นึกว่าแมวฮ้อง นึกว่าแมวฮ้อง บ้านเฮานี่แหละ จังหวัดเชียงใหม่เฮานี่แหละ จ๋ำบ่ได้ตี้อำเภอหยัง ดี เมื่อเปิ้นไปปะเข้าใส่นะ ไปเลี้ยงไว้ ถ้าจ๋ำบ่ผิดก็คงปู๊นน่ะ สถานเนี่ยปู๊นน่ะ เนี่ย ญาติโยมตังหลาย เป๋นแม่ตี้บ่พร้อม เป๋นแม่เป๋นป้อตี้บ่พร้อม บ่พร้อมหยัง บ่พร้อมตี้จะมีลูก ก็เลยขาดพรหมวิหารตังสี่ นึกเถิงป้อแม่ของเฮา ป้อแม่ของเฮา เป๋นคนตี้มีพรหมวิหารตังสี่ตังหมด บ่น้อยเลย ก็หันได้บ่น้อย แล้วก็หันได้บ่น้อย ตี้มีป้อแม่ ตี้มีแม่ตี้บ่สมบูรณ์ บ่มีพรหมวิหาร บ่สมก็จะเป๋นนั้น เพราะฉะนั้นคนในอินเดียโบราณ เปิ้นนับถือเตวดา เป๋นองค์ๆ แต่พระองค์แนะนำธรรมะ พระองค์เปิ้นแนะธรรมะหื้อปฏิบัติ แม้เรื่องพระพรหมตี้เป๋นประจ๋ำ เป๋นพระเจ้าผู้สร้างชาวฮินดู เวลาไปถามพระพุทธเจ้า พระพุทธเจ้าก็ตอบ ถามกลับว่า พระพรหมเป๋นผู้บริสุทธิ์ก่อ เปิ้นจะถามว่า พระพรหมเป๋นผู้บริสุทธิ์ก่อ เปิ้นก็ตอบว่าเป๋นผู้บริสุทธิ์ แล้วทำไมเปิ้นบ่ทำตั๋วหื้อบริสุทธิ์ เพื่อหื้อเข้าเถิงพระพุทธเจ้าเนี่ยนะ พระพรหมเนี่ยนะ นี่พระพุทธเจ้าย้อนถามไปในแบบนั้น คือบ่ได้กึ๊ดเถิงเรื่องธรรมะข้อปฏิบัติ เลยอู้เป๋นตั๋วบุคคล ถ้าเฮาอู้ในแง่ธรรมะก็หมายเถิงข้อปฏิบัติ หมายเถิงก๋านปฏิบัติ หมายเถิงผลอันเกิดขึ้นจากก๋านปฏิบัติ เช่นว่าพระพรหมเป๋นผู้บริสุทธิ์ เฮาก็ควรทำตั๋วหื้อบริสุทธิ์ แต่หาได้ยากยุคนี้สมัยนี้ ยิ่งยุคนี้สมัยนี้นะ หาได้ยาก พระเจ้าเป๋นผู้มีความกรุณา เฮาก็ควรทำใจ๋หื้อกรุณา หื้อบริสุทธิ์ พระเจ้าเป๋นผู้มีความกรุณา เฮาก็ควรทำใจ๋หื้อกรุณา หื้อบริสุทธิ์ อย่างนี้เป๋นต้น เพราะฉะนั้น จะฮ้องว่าเข้าเถิงสิ่งเป๋นเนื้อแท้ คือตั๋วธรรมะ อันเฮานำมาปฏิบัติได้ ถ้าเฮาใค่เป๋นเตวดาแบบใดก็ต๋าม เฮาควรจะปฏิบัติธรรมนั้นเพื่อความเป๋นเตวดา เพราะในขณะปฏิบัติธรรมนั้นจิตใจ๋สูงขึ้น อยู่ในขั้นนั้น แต่ว่าบ่ใจ้หื้อหยุดเพียงแค่ขั้นนั้นหรอก หื้อผ่านป๊นต่อไป สวรรค์นั้นถือว่าเป๋นตางผ่าน บ่ใจ้ตางตี้เฮาจะไปตั้งรกรากลงตี้หั้น เพราะมันยังเต๋มไปด้วยความตุ๊กข์ความวุ่นวาย แต่ว่าเฮาผ่านไปได้สักน้อย เพื่อไปเยี่ยมดูเตวดาตังหลาย เสร็จแล้วเฮาก็ไปแวะตี้นี่ เฮาจะเตียวต่อไป จ๋นกระทั่งเถิงก๋านดับทุกข์ดับฮ้อนหื้อเด็ดขาด เปิ้นฮ้องว่านิพพาน เปิ้นฮ้องว่านิพพาน อันเป๋นจุดมุ่งหมายปลายตางของก๋านปฏิบัติตางพระพุทธศาสนา เป๋นสภาพตางจิตตี้สงบเย็นอยู่ตลอดเวลา เป๋นจุดหมายสำคัญ แต่ถ้าเฮายังบ่เถิงจุดหมาย จุดนั้นก็เพียงแค่เป๋นเตวดา เป๋นเตวดาในบ้านไปก่อน เปิ้นฮ้องว่าเป๋นเตวดาอยู่ในสังคม ดีกว่าเป๋นคนอื่นอยู่ในสังคม ในเรื่องคัมภีร์ตางพุทธศาสนา บ่ว่าจะเป๋นอรรถกถา บ่ใจ้รุ่นพระบาลี ซึ่งเป๋นคัมภีร์ดั้งเดิม แต่ว่าเป๋นคัมภีร์อรรถกถา คืออธิบายบาลีทีนึ่ง อธิบายบาลีวรรคนึ่ง ก็เล่าเรื่องเกี่ยวกับเตวดาไว้นักหนาปะป้านเหมือนกั๋น แต่ว่าก็แนะว่า ถ้าจะเป๋นแบบนั้นก็ต้องปฏิบัติธรรม เช่นว่าเปิ้นเล่าเรื่องป้อจายหนุ่มคนนึ่ง อย่างตี้เกยอู้ แต่ว่ามาเหลียวผ่อไปแล้ว บ่ตันจบไปแล้ว ญาติโยมตังหลาย เวลาหมดแล้ว จะต้องมาอู้กั๋นในวันต่อไปละ ญาติโยมตังหลาย เพราะฉะนั้น อู้ไปอู้มา มืนต๋าผ่อ เวลาหมด เหลือเวลาแหมน้อยนึ่ง บ่จบเตื้อ เอาเป๋นว่าอาตมาได้ขยายใจ๋ความจากบทกลอนว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน สังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป็นคนวิเศษต้องสร้างเหตุแห่งความดี ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบเนี้ย ยังจะต้องอู้กั๋นต่อไปแหม ในวันพุธต่อไปถ้ามีโอกาส ถ้าตางสถานีบอกก็มีก๋านถ่ายทอดสดก็อยู่ เป๋นกั๋นในวันต่อไป ถ้าได้โอกาสวันนี้ญาติโยมตังหลายก่อนจะนำรายก๋านนี้จากไป อาตมาใคร่อยากจะเอางานบุญงานกุศล อู้เอิ้นญาติโยมตังหลาย บอกบุญว่าอั้นเต๊อะ ซึ่งตางวัดป่าแดงของเฮา โดยตี้มีต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 ได้มีก๋านก่อร่างห้างแป๋ง ซ่อมแซมเสนาสนะ ก็เสร็จไปได้หลายอันหลายอย่าง ต๋อนนี้ยังเหลือกำแปงตี้บนวัด ตังหลายอันหลายอย่าง กำแปงพ่องราวพ่องหยังต่างๆ เปลี่ยนแปลงหื้อมันดีขึ้นกว่าเดิม ก็ขอน้อมเรียนเชิญญาติโยมตังหลายร่วมทำบุญสุนตานตวยกั๋น อัปเดตข่าวตังวัดตังวา วัดป่าแดงของเฮา ผ่อในตางเฟซบุ๊กได้ เฟซบุ๊กของท่านพระครูเจ้าอาวาสและอาตมาภาพ ผ่อได้ว่ามันรุดหน้าไปถึงไหนแล้ว ก้าวหน้าไปถึงไหนแล้ว ใกล้จะเสร็จหรือยัง ถ้าโยมจะทำบุญสุนตานออกไป อิฐหินดินฝุ่นทราย สีก็ดี ไม้ก็ดี อย่างต่างๆ โทรศัพท์ไปถามท่านพระครูเจ้าอาวาสได้ว่ายังปอจะจ้วยเหลือหยังกั๋นได้บ้าง เบอร์โทรศัพท์ก็มีว่า 081 881 5690 081 881 5690 เอาล่ะ ญาติโยมตังหลาย วันนี้เป๋นวันหวยออก ขอหื้อญาติโยมมีความโชคดี มีโชคมีชัยเหมือนกั๋นทุกตัวทุกคน ก่อนจะนำรายการนี้จากไป หวังใจ๋เป๋นอย่างยิ่งว่า วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ต้องกราบขอบพระคุณในน้ำจิตน้ำใจ๋ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี ตี้เมตตาอาตมาภาพ มีโอกาสฝึก มีโอกาสหัด โดยเฉพาะท่านพระครูปริยัติยานุศาสตร์ หรือว่าพระอาจารย์ด็อกเตอร์มหาไสว ตี้ผู้ก่อตั้งบุกเบิกสถานีวิทยุ FM 104.5 ของวัดพระอินทร์ วันนี้ตี้อาตมามีโอกาสได้ฝึกได้หัด ต้องกราบอนุโมทนาขอบคุณในน้ำจิตน้ำใจ๋ เอาละ ญาติโยมตังหลาย วันนี้อาจจะเป๋นวันเกิดของใผคนใดคนนึ่ง อาตมาก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลาย ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญ